สบายดีพี่น้อง สบายดีเด้อพี่น้อง เบิดสู่ผู้สู่คน เบิดสู่หม่องสู่บ่อนพี่น้อง มื้อนี้อยู่กับบ่าวโอลิพี่น้องเอ้ยเนาะ มื้อนี้บ่าวโอลิสิมาอัปเดต หลังจากที่ได้ข้ามมามุกดาหารมากวดลูกชายเนาะ บ่าวโอลิก็ยังบ่ได้ไปเยี่ยมหลานจักเทื่อ เพราะว่าลาวอยู่บ่ได้เด้ น้องทูน่ะลาวอยู่บ่ได้ กำลังแล้วพี่น้องเนาะ การกวดก็ได้ บ่าวโอลิก็เลยมานอนห้องพักก่อน ผลกวดของท้าวทูน่ะก็บ่เป็นอันตรายหลายพี่น้องเอ้ยเนาะ เป็นคล้ายกันแต่ว่าบ่เป็นอันตรายหลาย เพราะว่าลาวน่ะบ่มีเชื้อที่ว่ามันรุนแรง เชื้อมันก็ละ มันยังไอซื่อ เพิ่นก็เลย ท่านหมอน่ะ เพิ่นก็เลยนัดอันนั้นพี่น้องเนาะ นัดให้สักยา มีมื้อนี้ แล้วก็มื้ออื่น แล้วก็มื้อฮือ มื้อฮือก็สามารถกลับได้เลยเนาะ มีแต่เท่านั้น แต่ว่าเฮาถือโอกาสนอนอยู่โรงแรม อยู่อันบ้านพักเอา เพราะว่ามันอันนั้นนี่พี่น้อง มันจำเป็นต้องได้นอน เพราะว่ามันกลับไปกลับมาบ่ได้ ท่านหมอเพิ่นก็ถามอยู่ คันนอนโรงหมอมันบัดค่าใช้จ่ายสูงเนาะ มื้อนี้ก็เบิด 8-9 พันนี่แหละพี่น้อง รวมเบิดทั้งเบิดนะ มื้ออื่นน่ะ เข็มหนึ่งน่ะ 1,500 เพิ่นว่านะ เข็มหนึ่ง สิสักประมาณสองสามเข็ม สามเข็มเด้ เพิ่นกำหนดให้ เฮาก็อยู่สักให้มันครบก่อนพี่น้องเนาะ บ่าวโอลิ อันถือว่าอุกเติบแหละพี่น้องเนาะ แต่ว่าก็เฮาก็สบายใจบ่อนว่าเฮาเอาลูกเฮามาทันพี่น้องเนาะ ถือว่ายังบ่ลงปอด ก็เป็นห่วงทั้งตัวลูกตัวเองแน่ แล้วก็หลานแน่ เป็นหลานก็สองคน นอนอยู่โรงหมอ บ่าวโอลิก็อุกคือกัน อุกแทนหลาน อุกแทนพ่อแทนแม่เขา บ่าวโอลิก็กวดคือกันได้พี่น้อง บ่าวโอลิเอ็กซเรย์เบิ่งปอดเบิ่งหยัง เพิ่นจับตรวจเบิด ใครแน่บ่าวโอลิบ่มีเชื้ออิหยัง บ่มีหยังเลยบ่าวโอลินะ ปอดก็ขาวดีสะอาดดีเพิ่นว่า เพราะว่าบ่าวโอลิเป็นคนบ่สูบยาเด้ ก็โอเคพี่น้องเนาะ ส่ำนั้นแหละ ก็เลยมานอนพัก สินอนมื้อนี้กับนอนมื้ออื่นพี่น้อง ถือว่าบ่าวโอลินี่มรสุมหลาย น่าเป็นห่วงแต่ท้าววิวลูกช่างเวียงหั้นแหละ เพราะว่าเพิ่นอยู่ห้องปลอดเชื้อ อยู่ห้องปลอดเชื้อเด้พี่น้อง แล้วเฮาก็แชทกับเอื้อยกับแม่เพิ่นอยู่ตอนนี้เนาะ เพราะว่าเพิ่นเป็นคนซัพพอร์ตเฮาทุกอย่างเด้ เพิ่นซัพพอร์ตเฮาทุกอย่างเลย เอื้อยกับแม่ เฮาจนบ่จักแนวสิว่าเลย หลังจากที่เฮาอันนั้นไปก็มีทางด้านเอื้อยจูลี่กับแม่กงวลียื่นมือเข้ามา แล้วก็มีเอื้อยแก้วพร้อมพี่น้องเนาะ เอื้อยแก้วเพิ่นก็สมทบเข้ามาอีก กับสมทบมานำกันกับเอื้อยจูลี่หั้น บ่าวโอลิบ่ฮู้แนวสิขอบคุณขอบคุณเพิ่นเลย จั่งใดก็ขอขอบคุณขอบคุณเอื้อยกับแม่เด้อ จั่งใดก็ได้ บ่าวโอลิจนบ่จักแนวสิว่ากับนำเพิ่น เพราะว่าเพิ่นช่วยเฮาที่สุดเลย เพิ่นช่วยผ่านวิกฤตครั้งนี้ ถึงว่ามันสิเกิดหยังขึ้น เฮาจะบ่ลืมบุญคุณเพิ่น เอาไปเนาะ เว้ามาแล้วมันอยากไห้แล้วได้ บ่าวโอลิก็ได้ มีครั้งนี้แหละบ่าวโอลิท้อแฮง ท้อใจแฮง มีเทื่อนี้ท้อใจบ่อนว่าหลานตัวเองก็เป็นแฮงแหละ บ่มีปัญญาฮอดไปเยี่ยมหลานพร้อม คันไปเยี่ยมอาจสิปะลูกกับเมียไว้ก็บ่เป็นอีก นอกจากว่าสักยาครบแล้วกลับ แล้วจึงกลับมาเยี่ยมหลานใหม่นะ เออ อันนั้นน่ะได้อยู่พี่น้องเอ้ยเนาะ บ่าวโอลิยอมเลย มีแต่ว่าเพิ่นก็เอายาให้บ่าวโอลิมากินนำ ย้านมันติดเชื้อนำกัน เพิ่นว่า เพิ่นก็เลยเอายาให้มาให้บ่าวโอลิกิน พี่น้องเอ้ยเนาะ กินแต่ละมื้อนะ มื้อละสองเม็ดกับเมียนะ ย้านเป็นไอไก่นำกัน เขาเอิ้นว่าไก่ ไอก้น ไอไก่ พี่น้องเนาะ เด็กน้อยนี่เป็นนะ โรคอันนี้นะ มันสิติดกัน เพิ่นว่านะ มันสิติดกัน ก็เลยเพิ่นว่า คันเป็นแฮงหลายแล้วมันลงปอด แต่ว่าคันเป็นค่อยๆ คันเฮากินยาไปนำมันก็ดีเนาะ แต่ว่าเด็กน้อยนะ เด็กน้อยนะมันบ่ค่อยกินยา กินยาบ่ค่อยเก่ง มันละค่อนข้างจะลงปอดไว น้อยนะ พี่น้องเอ้ยเนาะ เด็กน้อยนะมันค่อนข้างจะลงปอดไว ถ้าว่าเขากินยาบ่ค่อยได้ นี่ล่ะพี่น้องเนาะ ก็บ่าวลีก็อยู่ห้องพักตอนนี้ นี่ล่ะพี่น้องเนาะ อยู่ห้องพักคืนละ 400 บาทตอนนี้เนาะ มันถูกที่สุดแล้วแถวนี้ อยู่ห้องพักคืนละ 400 มันได้ 400 คูณ มีแต่คืนละ 2-3 แสน 3 แสนเนาะ สิอยู่สองคืน บ่ได้อยู่นะ เพราะว่ามันจำเป็นต้องได้อยู่เด้พี่น้องเนาะ คันเอานอนโรงหมอแฮงแพง นี่ล่ะพี่น้องเนาะ ดีใจที่ลูกบ่เป็นแนวใด เอ้า ร่างกายบ่สบายดี จ้างเฮ็ดแต๊ สบายดีจ้า สบายดี เจ้ามาแต่อาบน้ำบ่ อาบน้ำ อาบน้ำ ยังดีว่าถือเสื้อตัวหนึ่งมา มันบ่ได้เปลี่ยน กะว่าคันได้นอนโรงหมอก็มีเครื่องเปลี่ยนนะ ดีแต่ถือมา คิดว่าสิมากวดละเมือเด้ เฮ้ย สาวน้ำก็โล่งใจแน่ ลูกชายบ่เป็นหยังหลายหั้นนะเนาะ เพราะแต่ว่าเพิ่นหั้น แม่น เพิ่นให้อยู่หยอดยาให้มันครบสามมื้อ เฮาก็สิอยู่หยอดให้มันครบสามมื้อ ก็เทิร์นได้มาได้เด้ ตอนนี้ก็มาอยู่เฮือนพักพี้ละ ใกล้ๆ โรงหมอ มื้ออื่นก็สิเข้าไปโรงหมอแต่เช้า เพราะว่าสิกวดสาวน้ำพร้อมเด้ สาวน้ำไอ 3-4 มื้อบ่ได้นอนเลย เห็นแม่ไอปอกๆ เพิ่นก็จับกวดเลยเด้ หมอเพิ่นก็ได้ แม่น เพิ่นจับกวด ทำอิดว่าสาวน้ำมันสิดีนะ ดีบ่ บ่ให้เพิ่นกวด มันอดบ่ได้ติ มันไอปอกๆ ๆ ก็เพิ่นว่าให้เด้ เพิ่นว่าต้องเอากวดเบิด เพิ่นว่า แม่นพี่น้องเอ้ยเนาะ เดี๋ยวๆ มาเด้อ ใส่น้ำก็ได้ ถือว่าเฮาก็เจอมรสุมหลายพี่น้อง โอ้ย หนักแฮงมรสุมนะ รอบนี้ ถ้าบ่มี รอดงวดนี้ไปได้ก็ถือว่า โอ้ สาวน้ำนะ ถ้าบ่มีเอื้อยจุลี่กับแม่กวงวารีนี่ ข้อยบ่นึกสภาพเลย เฮายังว่าเฮามีบุญได้ บุญหั้นแหล้ว เฮามีบุญที่เพิ่นซ่อยเฮานี่ คนที่ซ่อยเฮาได้นี่เป็นคนที่มีบุญคุณต่อเฮาเนาะ มีบุญคุณต่อเฮา แล้วก็เฮาจะบ่มีวันลืมฮอดมื้อตาย บ่ว่าผู้ที่เพิ่นเคยซ่อยแต่กี้ เฮาก็จื่อได้เสมอพี่น้องเนาะ ตอนนี้ก็คือเอื้อยจุลี่กับแม่กวงวารีเพิ่นซ่อยนี่ เฮาจื่อจำใส่ใจ เพราะว่ายามเฮาลำบากนี่ เฮาจำที่สุด ยามมันลำบาก ผู้ใดยื่นมือเข้ามาซ่อยเหลือ โอ้ย เฮาแฮ่งจื่อแฮ่งจำแล้ว ช่วงที่เฮาสุดความคิดแล้วว่าซั่นซะ หาทางออกบ่ได้แล้ว ควายก็ขายเบิดแล้ว สิมาปัวกัน มันสามคนสี่คนพุ้นเด้ ปู่ก็กำลังเสีย บางยังบ่ฮอดปี ปู่เสียลงเกี่ยวข้าว ต่อมาน้องเด่น น้องของน้องดิวอะ ใช่ๆ อยู่ไทยคือสิบ่มีผีติเนาะ แม่ใช่คนคือกันเด้ พอดีซื้อซิมก็อันละ 99 บาท ซิมนะ 100 นะเนาะ สองอันบ่ได้ซื้อนะ ซื้อให้ผู้ใดได้ เดี๋ยว ว่าสิซื้อ คันนั้นก็สิซื้อให้บอสแล้วหนึ่ง ก็เราอยู่ดนนี่ อ่ะ ซิมตัวนั้นเลยจ้ะ เพราะว่าผู้หนึ่งเอาไปแล้ว แล้วประชุมกับบัตรโซ เขาบ่มีพาสปอร์ตเด้ เออ มีพาสปอร์ตมันซื้อซิมบ่ได้เด้ นั่น ลงทะเบียนซิมบ่ได้พี่น้องเนาะ บ่มีพาสปอร์ตละ แสดงว่ามันเฮ็ดบัตรค้างมาแล้วบ่ได้ติดต่อกันเลยติซะ บ่ได้มีซิม แม่น น้องบ่ได้ถ่ายทอดสดหรอกเนาะ ถือว่าลำบากพอแฮงพี่น้องเนาะ เอ้า ถือว่าเฮาขอเว้าส่ำนี้ซะมื้อนี้เนาะ แม่น เฮาขอ ขอพักผ่อนสู่แฮง เอาแฮงอีกก่อนซะ มีแต่ว่า เมื่อย เฮาบ่มีหยังหลาย บ่มีหยังคำสิกล่าว มีแต่ว่าเฮาขอบคุณผู้มีพระคุณคือเอื้อยกับแม่ จั่งใดก็ได้ ขอให้อยู่ดี หลายๆ เด้อ ขอให้ท่านอยู่ดีมีแฮง โดยสำหรับคลิปนี้เฮาสิขอจบคลิปก่อนเนาะ โอเคเนาะ โดย สบายดีเด้อพี่น้อง พักผ่อน พักผ่อนหย่อนอารมณ์ก่อนเนาะ เมื่อยแฮง สบายดีจ้า ขอบคุณ ขอบคุณ FC ที่เป็นห่วงเบิดซุผู้ซุคน